새우야, 느낌이 안나? 귀에 살이 붙었잖아. 아 이게 무슨 소리야? 아 이게 다 온 거 같고 그래? 어떻게 알았지? 다 온 거를? 오늘은 좀 서둘러 보자 깜깜해지기 전에 하는 거야 알았지? 자기 알겠지... 용 dasselins 동생 깍깍 냄새 맡았어? 양파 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 다음 영상에서 만나요 다음 영상에서 만나요. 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 고생했으니까 많이 먹어. 루디 골라 먹지 않아. 너도 많이 먹었어. 안녕. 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 다음 영상에서 만나요. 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 맛있는 냄새가 났고 그래? 다음 영상에서 만나요. 안녕. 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 지이이이이 가격에 오는 물 다음 영상에서 만나요. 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 끝. 안녕. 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 아이고 롯이 너무 이쁘니까 롯이 즐거웠어? 엄마도 롯이 덕분에 즐거웠어 졸려 롯이 이 비엔를